అమెరికాలోని అట్లాంటాలో నృత్య నాట్య కళాభారతి వార్షికోత్సవం ఘనంగా జరిగింది. సిడ్నీ మార్కస్ ఆడిటోరియంలో నిర్వహించిన ఈ కార్యక్రమంలో పలువురు ప్రముఖులతో పాటు 1100 మంది ఎన్ఆర్ఐలు హాజరయ్యారు. నారాయణ సేవా సంస్థకు చెందిన 250 మంది కళాకారులు చేసిన నృత్యాలు అందరినీ అలరించాయి. దీనిలో భాగంగా కథక్, బాలీవుడ్ పాటలకు కళాకారుల డాన్స్లు హైలైట్గా నిలిచాయి. ఈ కార్యక్రమం ద్వారా సేకరించిన విరాళాలను 13 ఏళ్లలోపు చిన్నారుల శస్త్రచికిత్సకు వినియోగించనున్నట్టు నిర్వాహకులు మనోజ్ బరోట్ తెలిపారు. I am the executive director for Narayan Seva Sansthan USA. Narayan Seva Sansthan is a 1100 bed hospital located in India, Udaipur. Today, along with the Nritya Natya Kala Bharati, we have organized this program here in the Sydney Marcus Auditorium, where 250 dance artists are performing and doing a dance symphony for the benefit of 236 girls who need orthopedic surgeries. It was a successful program. The efforts of these performers, their families, friends, the community have poured their hearts and donated money. So instead of 236 surgeries, we were able to perform the surgeries for 301 girls during the auspicious time of a Chaitra Navratri. Today in the auditorium, we were able to get more than 1100 to 1200 people, and along with those many peoples, we were also lucky to get some of the dignitaries like Shailesh Laktakia, consul from Consulate General of India. Hi, I'm Naeja with Narayan Seva. I am their marketing consultant. I came here today to help Narayan Seva and NNKB with all the marketing promotion that they have going on today. I love to be a it was great being a volunteer today to see all these people come out and support NNKB and NNS. It's great receiving all the donations from everyone. We really appreciate everyone that came out today. Thank you all for your donations. To be here today at this event, we are participants of Alatra International Public Movement, which is a volunteer organization that is uniting people on the spiritual and moral values. And we're so happy to join this big community, and all the people here today see the dance that unites all people. We believe that we are, as a society, as a human, we need to help each other. So that's very important. And today we also would like to invite everybody from the Indian community and from the Metro Atlanta, and actually from around the world, for our event that will happen here in Atlanta, Georgia, in Georgia Aquarium Oceans Ballroom. This unique international conference will unite thousands of people around the globe. May 11th. Yes, on May 11th, with one purpose. It's been my pleasure to volunteer with the Rotary Clubs for several years, and recently to get involved in work in India. I have been consulting with different groups in India, and just this last week was at the Narayan Seva program and really enjoyed my time there. I saw rehabilitation as it should be done. అమెరికా తెలుగు సంఘం ఆటా బోర్డ్ మీటింగ్ అమెరికాలో జరిగింది. నార్త్ కరోలినాలో జరిగిన ఈ మీటింగ్ లో ఆటా ప్రెసిడెంట్ పరమేష్ భీమ్ రెడ్డితో పాటు పలువురు ప్రముఖులు హాజరయ్యారు. సంస్థను మరింత పటిష్టపరిచేందుకు మెంబర్షిప్ డ్రైవ్ చేపట్టినట్లు ఆయన తెలిపారు. అలాగే అమెరికాలో ఉన్న విద్యార్థులకు స్కాలర్షిప్ ఇచ్చే అంశంపైన చర్చించినట్లు ఆటా ప్రతినిధులు తెలిపారు. ఈ మీటింగ్ లో ఆటా ఎన్ఆర్ఐ మ్యాట్రిమోనీ వెబ్ను ప్రారంభించారు. జూలైలో నిర్వహించే కన్వెన్షన్ కోసం చర్చించినట్లు ఆటా అధ్యక్షుడు పరమేష్ భీమరెడ్డి వెల్లడించారు. And Sai Sujani is another board of trustees. నా పేరు పరమేష్ భీమరెడ్డిని, ఆటా ప్రెసిడెంట్. ఈరోజు నార్త్ కరోలినా ర్యాలీ సిటీలో ఈ ఆటా బోర్డు మీటింగ్ మొట్టమొదటి బోర్డు మీటింగ్ జరిగింది. అంటే నేను ప్రెసిడెంట్ అయిన తర్వాత ఇక్కడ ఈరోజు మార్నింగ్ నుంచి ఈవినింగ్ వరకు చాలా
కార్యక్రమాలపై చర్చించడం జరిగింది. వివిధ నగరాల నుంచి ఒక 150 మంది వరకు వచ్చి ఉంటారు. సో ఆటా ఇమీడియట్గా చేయవలసిన కార్యక్రమాలు దాని గురించి చర్చించడం జరిగింది. అందులో కొన్ని ఇంపార్టెంట్ విషయాలు ఏంటంటే, మెంబర్షిప్ డ్రైవ్ చేయాలనేది ఒక డిసిషన్ తీసుకోవడం జరిగింది. మెంబర్షిప్ అంటే ఎప్పుడు జరుగుతుంది కానీ ఒక యుద్ధ ప్రాతిపాదిక మీద చేయాలని, దీన్ని ఒక ప్రమోషన్ చేయాలని నిర్ణయించడం జరిగింది. అదేవిధంగా స్టూడెంట్స్కు యూత్ స్కాలర్షిప్స్ ఇవ్వడం అనేది జరుగుతుంది. అది మీకు తొందరలో మేము ఈమెయిల్ ద్వారా మీకు తెలియపరుస్తాము. దాన్ని మీరు సద్వినియోగపరచుకోవాల్సిందిగా మేము కోరుతున్నాము. వచ్చే అమెరికా తెలుగు అసోసియేషన్ కాన్ఫరెన్స్ను ఒక 2 సిటీస్కు డౌన్ చేయడం జరిగింది. అంటే అది లాస్ ఏంజల్స్లో అయినా కానీ అట్లాంటాలో కానీ జరిగే అవకాశం ఉంది. అది మాకు ఒక 2-3 వారాల్లో తెలుస్తుంది. అప్పుడు మీకు అప్డేట్ చేస్తాము. ఎప్పుడైనా కూడా అది జూలై 3rd, 4th, 5th జరుగుతుంది 2020లో. ముఖ్యంగా యూత్ స్కాలర్షిప్స్ ఇది ఫస్ట్ టైం మేము ఇంప్లిమెంట్ చేస్తున్నాము. వీఆర్ గివింగ్ 10 యూత్ స్కాలర్షిప్స్ ఎవ్రీ ఇయర్ స్టార్టింగ్ ఫ్రమ్ దిస్ ఇయర్. సో ప్లీజ్ విజిట్ అవర్ వెబ్సైట్ artaworld.org ఫర్ మోర్ అప్డేట్స్ స్టార్టింగ్ నెక్స్ట్ వీక్. అండ్ యూ షుడ్ డౌన్లోడ్ ద అప్లికేషన్. యూ షుడ్ సబ్మిట్ యువర్ అప్లికేషన్ బై ఎండ్ ఆఫ్ ద మంత్. అండ్ ఆల్సో వీఆర్ డూయింగ్ మ్యాట్రిమోని సర్వీసెస్ ఫర్ ద యంగ్ యూత్ విచ్ ఈస్ వెరీ రిక్వైర్డ్ ఫర్ ద అవర్ యూత్. సో ప్లీజ్ విజిట్ అవర్ వెబ్సైట్ artamatrimony.com. ఆటా మ్యాట్రిమోని కమిటీ చైర్పర్సన్గా చేస్తున్నాను. ప్రధానంగా ఇక్కడ నేను వచ్చిన తర్వాత గమనించిన విషయం ఏంటంటే, ఫస్ట్ జనరేషన్ పేరెంట్స్ వాళ్ళ పిల్లల విషయం గురించి, పెళ్ళిళ్ళ విషయం గురించి చాలా ప్రాబ్లమ్స్ ఫేస్ చేస్తున్నారు. సో ఆ సమస్యను తీర్చడం కూడా కాకుండా మామూలుగా యూత్కి అందరికి ఉన్నటువంటి ప్రధానమైనటువంటి సమస్య ఈరోజు, ఈవెన్ భారతదేశంలో, ఒక అమెరికాలో అక్కర్లేదు, భారతదేశంలో కూడా ఈరోజు అంతా కూడాను మైక్రో ఫ్యామిలీస్ అయిన తర్వాత అందరు ఫేస్ చేస్తున్నటువంటి సమస్య, ఈ సమస్యను తీర్చడం కొరకు వచ్చి ఆటా ప్రత్యేకంగా మ్యాట్రిమోని కమిటీ సర్వీసెస్ని ఇంట్రొడ్యూస్ చేసింది. ఈరోజు దానికి లాంచింగ్ అయింది. artamatrimony.com. సో ఈరోజు ర్యాలీలో మాకు బోర్డ్ ఆఫ్ ట్రస్టీస్ మీటింగ్ జరిగింది. సో దీనికి చాలామంది అటెండ్ అయ్యారు కూడా, లైక్ ఆల్మోస్ట్ 150. అండ్ ర్యాలీ హోస్టెడ్ వెరీ గుడ్ అండ్ ఇట్ వాజ్ రియల్లీ సక్సెస్ఫుల్ బోర్డ్ మీటింగ్ టుడే. చాలా విషయాలు మాట్లాడుకున్నాం ఈరోజు, చాలా ప్రొడక్టివ్గా జరిగాయి. సో ఇంతకుముందు మా పరమేష్ గారు కానీ భువనేష్ గారు కానీ చెప్పినట్టు, సో వీఆర్ టేకెన్ చాలా డెసిషన్స్, కమ్యూనిటీకి ఏవి అవసరం ఏ అవసరం లేదనేది. దానితోపాటు ఈరోజు ఆటా మ్యాట్రిమోనియల్ యూనో matrimony.com ఒకటి మనం సర్వీసెస్ని లాంచ్ చేయడం జరిగింది. సో గత 3 సంవత్సరాల నుంచి లాస్ట్ లీడర్షిప్ కరుణాకర్ ఆశిరెడ్డి గారి దగ్గర నుంచి కూడా దర్ ఇస్ అ లాట్ ఆఫ్ ఎఫర్ట్స్ తీసుకొని, అన్ని జాగ్రత్తలు తీసుకొని, సో ఫైనల్గా యూనో ఈరోజు ఈ థీమ్ ఆధ్వర్యంలో artamatrimony.com లాంచ్ చేయడం జరిగింది. సో ర్యాలీలో జరిగిన బోర్డు మీటింగ్లో అమెరికన్ తెలుగు అసోసియేషన్ మ్యాట్రిమోనియల్ లాంచ్ చేశారు. ఇది మంచి వివాహ వేదిక. అమెరికాలో ఉన్న తల్లిదండ్రులకు, పిల్లలకు ఈ అవకాశం ఉపయోగించుకోవాలని నేను విజ్ఞప్తి చేస్తున్నాను. ఇట్స్ వెరీ సింపుల్. మీరు వెబ్సైట్లో ATA matrimony.com వెబ్సైట్లోకి వెళ్ళి మీరు ఫ్రీగా రిజిస్టర్ చేసుకోవచ్చు. అమెరికన్ తెలుగు అసోసియేషన్ సభ్యులకు ఇది ఫ్రీగా ఈ మ్యాట్రిమోనీ సర్వీస్ ప్రొవైడ్ చేస్తున్నాము. ఈరోజు రాలీ నార్త్ కెరొలినాలో మా బోర్డు మీటింగ్ జరిగింది. వేరియస్ స్టేట్స్ నుండి దాదాపుగా ట్రస్టీలు అండ్ రీజనల్ కోఆర్డినేటర్స్ అండ్ దెన్ స్టాండింగ్ కమిటీ చైర్స్ అందరూ ఒక 150 మంది దాకా వచ్చారు. సక్సెస్ఫుల్గా అంటే చాలా బాగా జరిగింది బోర్డు మీటింగు. అందరితో చాలా విషయాలు డిస్కస్ చేయడం కూడా జరిగింది. నెక్స్ట్ కాన్ఫరెన్స్ ఎక్కడా అనేది కాకుండా ఆటా మ్యాట్రిమోనియల్ సైట్ ఒకటి ఈరోజు లాంచ్ చేశారు. అట్లాగే మా దగ్గర బ్లడ్ డ్రైవ్ April 28 జరిగిందనమాట. యూత్ హై స్కూల్ స్టూడెంట్స్ ఆర్గనైజ్ చేశారు. వాళ్ళకి ప్రెసిడెంట్ పరమేష్ భీమిరెడ్డి గారు కూడా సర్టిఫికెట్స్ ప్రజెంట్ చేశారు. ఉత్తర అమెరికా తెలుగు సంఘం తానా నిర్వహించిన టోర్నమెంట్ కు మంచి స్పందన వచ్చింది. మేరీల్యాండ్ లో షటిల్ బ్యాడ్మింటన్ పోటీలను చేపట్టింది. ఇందులో వివిధ ప్రాంతాలకు చెందిన 400 మంది క్రీడాకారులు పాల్గొని తమ ప్రతిభను చాటుకున్నారు. తానా 22వ మహాసభలు జూలై 4 నుంచి వాషింగ్టన్ డీసీలో నిర్వహించనున్నట్లు తానా ప్రెసిడెంట్ సతీష్ వేమన తెలిపారు. వేడుకల్లో భాగంగా అమెరికాలోని వివిధ నగరాల్లో క్రీడా పోటీలను నిర్వహిస్తున్నట్లు ఆయన వెల్లడించారు. ఫైనల్లో గెలుపొందిన క్రీడాకారులకు కన్వెన్షన్లో అవార్డులను బహుకరించనున్నట్లు వెల్లడించారు. తెలుగు ప్రముఖులు హాజరయ్యే తానా మహాసభల్లో తెలుగు వారందరూ పెద్ద సంఖ్యలో పాల్గొని విజయవంతం చేయాలని విజ్ఞప్తి చేశారు. Thank you.
ఈ 22వ తాన మహాసభలో జూలై 4, 5, 6 జరిగిన వాషింగ్టన్ డిసీలో నగరంగా వైభవం జరగబోతున్నాయి. అందులో భాగంగా ముఖ్యంగా ఈరోజు స్పోర్ట్స్ కమిటీ చాలా బాగా పనిచేస్తూ ఉంది. అమెరికాలో పలు నగరాల్లో షటిల్ బ్యాడ్మింటన్, క్రికెట్, గోల్ఫ్ ఇలా అన్ని టోర్నమెంట్స్ పెట్టి అలా అందరూ వచ్చిన ఫైనల్స్ని వాషింగ్టన్ డీసీలో ఆ కన్వెన్షన్ ముందు వీక్ నడిపించి వాళ్ళకి తానా కన్వెన్షన్ గిఫ్ట్ ఇవ్వడం జరుగుతుంది. అందులో భాగంగా ఈరోజు ఇక్కడ మనకి దాదాపుగా 100 టీమ్స్ వరకు షటిల్ బ్యాడ్మింటన్కి వచ్చాయి. వచ్చిన యాశ్వన్ నగరంలో రాష్ట్రపతి వెంకయ్యనాయుడు గారు, అలాగే ప్రముఖ క్రికెటర్ కపిల్ దేవ్ గారు, రెండు రాష్ట్రాల ముఖ్యమంత్రులు, ఎంతమంది మంత్రులు, సినిమా యాక్టర్లు అందరూ కూడా వస్తున్నారు. అందరూ కూడా యుఎస్ నుంచి కూడా అందరూ చాలామంది దాదాపు 1000 మంది పార్టిసిపెంట్స్ పార్టిసిపేట్ చేస్తున్నారు. ఇక్కడ జరగబోయే మహాసభలు జూలై 4, 5, 6 మధ్యలో జరగబోయే ఇక్కడ మహాసభలకి అన్ని ఊర్లలోనూ ముఖ్య నగరాల్లోనూ ఈ స్పోర్ట్స్ కాంపిటీషన్స్ అనేవి చేస్తున్నాము. ఇప్పుడు అకార్డింగ్ టు అవర్ ప్రెసిడెంట్ గారి విజన్ ప్రకారము అన్ని డిస్ట్రిక్ట్స్లో ఇక్కడ ఉన్న అన్ని ఈవెంట్స్లోనూ స్పోర్ట్స్లో వేరియస్ వెరైటీస్లో అన్ని కార్యక్రమాలు చేసి జనాన్ని అంతటినీ ఉత్తేజపరిచి ఈ కాన్ఫరెన్స్ యొక్క మూలంగా ఉన్నట్టు యూత్ని కూడా ఎంకరేజ్ చేయడానికి చేసిన సన్నాహాల్లో ఇది ఒక భాగము. జరగబోయే మహాసభలకు మీరు అందరూ విచ్చేయాలని కోరుకుంటున్నాను. పెద్ద సంఖ్యలో రిజిస్టర్ అయ్యారు చాలామంది పిల్లలు, లేడీస్, మిక్స్డ్ డబుల్స్, ఉమెన్స్, అన్ని రకాల టోర్నమెంట్స్ జరుపుతున్నాము. సో ఇఫ్ యూ క్యాన్ సీ లాట్ ఆఫ్ ప్లేయర్స్ ఆర్ ప్లేయింగ్ రైట్ నౌ అండ్ వీఆర్ రియల్లీ థ్యాంక్ఫుల్ టు దెమ్ ఫర్ కమింగ్ బై. హోప్ఫుల్లీ వీ విల్ సీ అట్ ది తానా కన్వెన్షన్. ఈరోజు తానా 22వ వార్షికోత్సవం సందర్భంగా వాషింగ్టన్ డీసీ నగరంలో వర్జీనియాలో ఇక్కడ బ్యాడ్మింటన్ పోటీలు జరుగుతూ ఉన్నాయి. పోటీలన్నీ కూడా వందల సంఖ్యలో ప్లేయర్స్, తానా వాలంటీర్స్ అందరూ కూడా ఇక్కడ కష్టపడి పనిచేస్తున్నారండి ఈ ప్రోగ్రాం కోసం. సో ఇదంతా అన్ని రకాల టీం సహకారంతో జరుగుతూ ఉంది. తప్పకుండా కూడా మీరందరూ కూడా రిజిస్టర్ అవ్వండి. అంగరంగ వైభవంగా జరగబోయే తానా 2019 వార్షికోత్సవాన్ని వాషింగ్టన్ డీసీలో దిగ్విజయం చేయాలని మీ అందరినీ కోరుకుంటూ సెలవు తీసుకుంటున్నాం. ఈరోజు తానా కన్వెన్షన్ జరగబోయే తానా కన్వెన్షన్ జూలై 4th, 5th, 6th ఈరోజు బ్యాడ్మింటన్ కాంపిటీషన్ నడుస్తున్నాయి. మీరు చూస్తూ ఉంటారు బ్యాక్గ్రౌండ్లో చాలా మంది వచ్చారు. ఇది యాక్చువల్గా ఒక ఫ్యామిలీ ఈవెంట్గా నడుస్తుంది. చాలా ఆనందంగా ఉందండి యాక్చువల్గా. సో జూలై 4th, 5th, 6th మేము ఈరోజు చాలామంది రిజిస్టర్ అయ్యారు సోఫార్ కూడా నేను రిజిస్ట్రేషన్ కంపెనీ నుంచి. సో అందరినీ ఎంకరేజ్ చేస్తున్నాను మీరు అందరూ రిజిస్టర్ చేసుకుని ఇది ఒక ఫ్యామిలీ ఈవెంట్గా నడపాలని కోరుకుంటున్నాను.